มื้อนี้ก็เป็นวันที่ 17 กรกฎาคม 2564 รู้สึกว่าเป็นวันเกิดของตุ๊กตาเนาะ ตุ๊กตานี่วิชุดา บุญชัยเนาะ วันที่ 17 วันเกิดของตุ๊กตา นี่ได้สันประวัติญาดา เขจรดวงอยู่ได้สัน ญาดา ชื่อเล่นเพิ่น ญาดา ประวัติญาดา เขจรดวงเนาะ วันที่ 16 16 นี่ก็กรกฎา ก็จะมีสกาย สกายก็ 16 เลย ญาดาก็ 16 ก็ขออนุโมทนาแล้วก็อวยพรวันเกิดให้กับทั้งสกาย ญาดา แล้วก็ตุ๊กตา ขอให้มีความสุขความเจริญ มีสุขภาพแข็งแรงนะครับ ทั้งตุ๊กตาแล้วก็ลูกน้อยเพิ่น แล้วก็ญาดา ขอให้เป็นเด็กดีเด้อ เป็นเด็กดี เรียนหนังสือเก่งๆ ขอให้เชื่อฟังคำสอนของพ่อแม่ญาติพี่น้องนะ ใหญ่ขึ้นก็ขอให้มีความสุข มีความเจริญนะ สมความมุ่งมาดปรารถนา บุคคลที่เกิดมาทุกคนก็หวังจั่งซั้นนะ หวังสิ่งที่ปรารถนา หวังสิ่งที่สมหวัง ต้องการอิหยัง ปรารถนาอิหยังก็มีความหวัง เพราะว่าความปรารถนานี่มีมาก่อนเกิดเพิ่นว่าครับ บางคนก่อนที่จะเกิดมาก็มีความปรารถนาครับ ตั้งใจไว้ว่าอยากเกิดมาเพื่อเฮ็ดหยังนะครับ ก็อย่างพระพุทธเจ้า ถ้ามีความปรารถนาที่สิเป็นพระพุทธเจ้า บำเพ็ญบารมี ตอนนี้ถ้ายังบารมีบ่หลาย ยังบ่บรรลุความเป็นพระพุทธเจ้า ก็มีความปรารถนาอยู่ตลอดว่า เกิดชาติใดภพใดก็จะตั้งใจบำเพ็ญบารมี คุณงามความดีต่างๆ ก็จะทำ เพิ่นว่า เมื่อได้เกิดมาแล้วก็จะ แม้จะเล็กจะน้อยก็เฮ็ด ก็สะสมไปเรื่อยๆ ก็ถือว่าในใจตั้งไว้ว่าต้องการสร้างบารมี แต่ถ้าบุคคลทั้งหลาย บางทีอาจสิปรารถนาว่า ขอให้ได้เกิดมาพบพ้อกันอีก คู่สามีภรรยาผู้เคยทำบุญร่วมกันไว้ในกาลก่อน ก็มีความผูกพันฮักแพง นึกถึงความดี นึกถึงความฮัก ความเข้าใจ ความเห็นอกเห็นใจ ความร่วมสุขร่วมทุกข์กันมา ก็จะมีความผูกพันที่ปรารถนาที่จะร่วมกันไป อันนี้เพิ่นก็ถือว่าเป็นปุพเพกตปุญญตา บุญที่เคยได้ทำไว้ในกาลก่อน เมื่อกลับมาเกิดใหม่ในชาติปัจจุบันก็จะ จิตใจก็จะระลึกถึงความปรารถนา อาจจะจำบ่ได้ แต่ว่ามันก็จะรู้สึกว่าต้องการอิหยัง อยากเฮ็ด อยากทำอิหยัง แต่ว่าความปรารถนาของแต่ละคนก็จะบ่คือกัน ถ้าบุคคลใดบ่มีปรารถนา บ่มี ถ้าทางพระเพิ่นจะว่าอธิษฐานบารมี ครับ เฮ็ดหยังลงไปก็จะอธิษฐาน อธิษฐานว่าขอให้ประสบผลสำเร็จเรื่องนั้นเรื่องนี้ครับ ทำความดีก็จะอธิษฐานให้ได้ ให้ฮอด ให้ถึงนะครับ ถ้าเป็นความตั้งใจที่ยิ่งใหญ่ เป็นประโยชน์ต่อคนทั้งหลาย เป็นประโยชน์ต่อทั้งตัวเอง แล้วก็ทั้งครอบครัวครับ ก็จะเป็นคำอธิษฐานที่ต้องใช้ความเพียรพยายามหนักแน่นมั่นคงนะ ถึงแม้ว่าจิตใจจะฝักใฝ่ในอกุศล หรือว่าอบายมุข หรือว่ากิเลสตัณหาที่มันจะชักจูงไปพาไป ก็จะระลึกนึกถึงความปรารถนาในจิตใจ นึกถึงอธิษฐานบารมีว่าเฮาอยากเฮ็ดหยังครับ ในสิ่งที่ดีงามให้สมความมุ่งมาดปรารถนา ก็จึงจำเป็นต้องใช้ทุกอย่างที่มี ด้วยสติ แล้วก็ปัญญา ความเพียร ความพยายาม เพิ่นว่า บัดนี้การทำความดีบำเพ็ญบารมี เพิ่นว่ามีทั้งหลายอย่าง มี 10 ประการ มี 10 ประการ เริ่มต้นจากทานบารมี ศีลบารมี เนกขัมมะบารมี สัจจะบารมี ขันติบารมี อธิษฐานบารมี เมตตาบารมี อุเบกขาบารมีต่างๆ ก็ 10 อย่าง แต่ถ้าตั้งใจเฮ็ดจุดใดจุดหนึ่ง มันก็จะเชื่อมโยงไปหากันทุกข้อ ก็สามารถทำได้ครบทั้งเบิดเลย ถ้าเฮามีความตั้งใจดีอย่างใดอย่างหนึ่ง เพิ่นว่า อันนี้ก็เป็นเรื่องของการตั้งใจ การปรารถนา การอธิษฐาน เพื่อให้สำเร็จลุล่วงไปสมดังความตั้งใจ อาจจะเป็นความตั้งใจตั้งแต่หลายๆ ชาติก็ดี หรือว่าก่อนมาเกิด หรือว่าเมื่อเกิดมาในปัจจุบันนี้นะ เฮารู้สึกว่ามีส่วนใดที่ต้องการแก้ไข หรือว่าทำกิจการงานให้สำเร็จ ก็จะตั้งจุดหมายปลายทาง ตั้งเป้าหมายไว้ อันนี้ก็เป็นการตั้งอธิษฐานคือกัน บุญกุศลเมื่อทำแล้วก็เพิ่นก็จะให้ปรารถนา เพิ่นว่า ถ้าผู้ใดปรารถนาแนวใดก็ให้ตั้งใจไว้ ปรารถนาที่จะประพฤติปฏิบัติธรรมให้ถึงซึ่งมรรคผลนิพพาน ก็เฮ็ดอีหยังก็จะมีจุดหมายปลายทาง ทำความดีแม้เพียงเล็กน้อย ก็จะมีจุดหมายปลายทางว่าขอให้ถึงซึ่งพระนิพพาน แต่ถ้าผู้ปรารถนาพุทธภูมินะครับ ต้องการที่จะเป็นพระพุทธเจ้า อยากโปรดสัตว์ อยากสอนคนอื่นทั่วไปนะครับ ให้พ้นทุกข์ เวรกรรมทั้งหลายในวัฏสงสารก็จะปรารถนาครับ ดังนั้นเมื่อมีความปรารถนาที่ตั้งใจไว้ดี แล้วก็มีความใหญ่พอที่จะทำประโยชน์แก่คนส่วนหลายนะ เวลาเฮ็ดหยังก็จะตั้งใจอันนี้นะ เวลาทำอิหยังลงไปก็จะคิดรอบคอบ พูดอิหยังก็จะรอบคอบ เพราะว่าจะเป็นผู้ที่ระมัดระวัง เมื่ออยากให้เจ้าของได้ดี ก็ต้องบ่ทำในสิ่งที่มันจะเป็นอุปสรรคขัดขวางเพิ่น พุทธเจ้าเพิ่นก็ได้บอกไว้ว่า สัพพะปาปัสสะ อะการะณัง ครับ การบ่ทำบาป บ่ทำความชั่วทั้งปวง ครับ ก่อนที่เฮาสิได้ประพฤติปฏิบัติเข้าสู่ความดี ความเป็นสิริมงคลต่างๆ ก็ต้องงดเว้นซะก่อน ครับ งดเว้นในสิ่งที่เป็นบาปเป็นกรรม เฮาก็มารักษาศีล ให้ทานบางสิ่ง กุศลสูปสัมปทา เพิ่นว่าทำความดีให้ถึงพร้อม ในสิ่งที่เป็นความดี ในสิ่งที่เป็นประโยชน์ ทำแล้วสบายใจ คนอื่นก็ดีใจนำ ได้เห็นเฮาเฮ็ดเฮาทำ อันนี้เพิ่นถือว่าเป็นกุศล เป็นบุญ แล้วก็เป็นความดี ทำลงไปก็มีแต่ความดี มีประโยชน์ งดเว้นสิ่งบ่ดี แล้วก็ทำความดี สิ่งสำคัญอีกอย่างหนึ่งก็คือว่า สัจจิตตปริโยทปนัง การชำระจิตใจนะครับ ให้มันขาวรอบ ให้มันบริสุทธิ์ครับ หมดจดจากสิ่งบ่ดีบ่งามภายในจิตใจที่เรียกว่ากิเลสตัณหาต่างๆ ทั้งหลายทั้งปวง ก็จะสามารถที่จะทำลงไปบรรลุผลที่ตั้งใจปรารถนาไว้ บางคนถ้าบ่ได้มีความปรารถนา มีความอธิษฐานตั้งมั่นดี แล้วก็บ่มีจุดหมายปลายทาง บ่มีมรรค คือหนทางแห่งการประพฤติปฏิบัติให้ถึงจุดหมายปลายทาง ถ้าบ่รู้ ก็จะบ่มีทิศ บ่มีทางในการดำเนินชีวิต เฮ็ดไปตามอำนาจของเจ้าของ คือตามอำเภอใจ สิคิดแบบใด สิทำแบบใด ก็บ่ได้เกี่ยวกับไผ ดังนั้นเพิ่นก็เลยว่าต้องอาศัยครูบาอาจารย์ ต้องอาศัยพระพุทธเจ้า พระธรรม พระอริยสงฆ์ ถ้าเฮาบ่มีที่พึ่ง บ่มีที่ยึดเหนี่ยวที่ระลึก อาจจะระลึกเอาแต่อย่างอื่น เอาแต่ผีแต่สางแต่อิหยังไป เทวบุตรเทวดาที่คิดว่าสิมีอานุภาพซ่อยเฮา อันนี้ก็อาจจะบ่ถูกทั้งหมด อาจจะเป็นความดี แต่อาจจะบ่ถูกบ่ตรง เพิ่นว่า เพิ่นก็เลยให้ระลึกนึกถึงพระพุทธ พระธรรม พระสงฆ์ เป็นที่พึ่ง เป็นที่ระลึก เวลาจะคิดอิหยัง จะเฮ็ดอิหยัง จะกระทำอิหยังลงไป เฮาก็จะมีที่ระลึกแล้วบัดนี้ ที่ระลึกว่าควรเฮ็ดแบบใด ถ้าเป็นพระพุทธเจ้า เพิ่นสิเฮ็ดแบบใด ถ้าเป็นพระอรหันต์ พระอริยเจ้า เพิ่นสิเว้าแบบใด เพิ่นสิกระทำแบบใด แล้วก็เส้นทางแห่งการไปถึงตรงนั้นนี่ ต้องปฏิบัติแบบใด อันนี้ก็จะแสวงหาความรู้ที่ถูกต้อง ถูกต้อง ดังนั้นเส้นทางมันก็จะเป็นมรรค เป็นวิสุทธิมรรค เป็นเส้นทางที่นำไปสู่ความเจริญ ความบริสุทธิ์ บุญกุศลที่เฮ็ดที่ทำก็จะมีอานิสงส์หลายครับ บางคนทำบุญ ทำบุญคือกันครับ มีความปรารถนาบ่คือกัน ความปรารถนาเป็นบุญ กับความปรารถนาที่อาจจะประกอบไปด้วยอกุศลครับ ผลก็ย่อมต่างกันนะ แล้วก็ประกอบไปด้วยของเนื้อนาบุญนำนะครับ ความตั้งใจของเฮานำ ถ้าความตั้งใจของเฮาดี เจตนาดี ตั้งใจทำดี มีความเพียร มีความพยายาม ก็จะมีความเจริญทั้งทางโลกและก็ทางธรรมนะ ถ้ามีอย่างมีความบริสุทธิ์ใจ เพิ่นว่าบริสุทธิ์ใจก็คือการรักษาศีล การงดเว้น สิงดเว้นได้ สิรักษาได้ก็มีความละอาย มีหิริ มีโอตตัปปะ มีความละอายครับ เฮ็ดอิหยังที่มันบ่ดีบ่งามลงไปก็มีความละอาย แล้วก็มีความเกรงกลัว เพิ่นว่าโอตตัปปะ ความเกรงกลัวในผลครับ อาจจะเป็นผล ถ้าเป็นทางโลกก็จะผลทางกฎหมายบ้านเมืองครับ คำติฉินนินทาต่างๆ ถ้าเป็นทางธรรมก็จะผลของกรรมนะครับ มันจักสิมาให้ผลมื้อใดครับ เคยหลอกลวง เคยตั๋ว เคยโกง เคยอิหยังไว้ บ่มีไผฮู้ แต่ว่าเรื่องของกฎของกรรมนี่ฮู้ แล้วก็สามารถให้ผล แต่ว่าสิจักมื้อใด ถ้าเฮามีความเข้าใจในเรื่องของกฎแห่งกรรม เฮาก็จะมีความระมัดระวัง และก็มีความละอาย มีความย้านกลัว และก็กระทำในสิ่งที่จะเป็นประโยชน์ เกื้อกูลของเจ้าของในภายภาคหน้า แล้วก็ถ้าหวังความเจริญ ก็จะเห็นเส้นทางแห่งความเจริญ และก็ประพฤติปฏิบัติ แต่ในทางที่เป็นเหตุแห่งความเจริญต่อไป ก็ขออนุโมทนาออกตนญาติโยมสุผู้สุคนที่ได้มาทำบุญในมื้อนี้ ก็ขอให้มีความสุข มีความเจริญ อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัย เจริญด้วยจตุรพิธพรชัยทั้งสี่ประการ มีอายุ วรรณะ สุขะ พละ ปฏิภาณ มีความปรารถนาสิ่งใด ขอให้สมความมุ่งมาดปรารถนาจงทุกประการ โดยทั่วกันทุกท่านทุกคนด้วยเทอญ ต่อไปตั้งใจรับพรเป็นภาษาบาลีเด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วั